అన్ని అమ్మకానికి ఉన్నాయండి. చూడండి. తమ్ముడు ఎవరు మీ డ్రైవరా? ఆటో? ఆహా. DCM వ్యాన్ వాళ్ళు కావాలమ్మా. అక్కడే ఉంటారా? ఇక్కడ ఎవరు ఉండరా? కిందకమ్మా అంటే ప్రైజ్లు అడిగారు. అది బాగున్నారా? చూడండి, గిత్తలు, దూడలు, ఆవులు ఉండవు, గేదెలు, పేయి దూడలు అన్నీ అమ్మకానికి ఉన్నాయండి. బాగా రేట్ ఈ వారం చాలా చాలా తక్కువగా ఉందండి రేట్స్, ప్రైజ్లు. మరి ఎందుకో తెలియదు. బాగా పెద్ద పెద్ద గేదెలు 20,000 అంటున్నారు. మంచి గేదెలు. ఎద్దండి, దున్నపోతులు ఉన్నాయి. చూడండి.